음, 날씨가 눈이 오고 날씨가 추워가지고 이 공사가 계속 지연되고 있거든요. 근데 이거 뭐야, 보일러도 얼어서 한번 녹였고, 또 혹시 몰라서 나무를 좀 집에 갖다 놨는데, 오늘은 요 도끼를 빌려왔어요. 요 도끼를 빌려왔는데 저 잘랐던 소나무를 한번 쪼개보려고 합니다. 예, 말을 들어보니까 완전히 말려 있는 것보다는 그냥 바로 베 가지고 온 상태로 쪼개는 게 쪼개기가 좀 편타하거든요. 그래서 한번 시도를 한번 해보려고 합니다. 네. 뭐 하세요? 나무 뽀개고 있습니다. 야, 엄청 뽀개놨네요. 이거 예. 내년에 캠프파이어 하려면 나무 좀 비축해놔야지 않겠습니까? 예. 이거 예. 굉장히 어려울 줄 알 건데 예. 그렇게 어려운 건 아니에요. 근데 힘은 듭니다. 근데 이게 좀 약간 젖어 있는데 뽀개기가 쉬워요? 예, 뭐 마른 것보다 낫다고 해서 했는데 예. 잘 나갑니다. 마른 거 뽀개는 것보다 젖은 거 뽀개는 게 조금 더 낫다고 쉽다고. 그러더라고요, 질산들. 그러시긴 하셨는데. 와우. 많이 뽀개놨네요. 야, 그럼 이제 우리 이걸로 내년부터는 예, 캠프파이어 할 수 있는 캠프파이어 거예요? 합시다. 오, 엄청나네요. 내년부터 캠프파이어를 좀 해요. 네네네. 커피 드세요. 네, 고맙습니다. 고맙습니다. 한 잔 비가 드시어요. 온다니까 네. 얼른 해가지고 비닐을 덮어놓으면 네. 좋지 않겠습니까? 날씨가 흐려요. 좀 뜨거운데요? 자기 친구가 보내준 그 커피빈으로 갈아서. 아이고, 그 친구 고맙지. 네. 태어나가지고 처음으로 도끼질 한번 해봤거든요. 근데 이게 생각보다 굉장히 어렵다, 아니면 힘들다, 뭐 이런 생각을 하고 시작을 했는데 생각만큼 그렇게 어렵지는 않았어요. 예, 도끼질은 힘은 들죠. 당연히 힘을 드는데 요거 도끼질하고 나무를 이렇게 패다 보니까 살짝 노하우가 생기더라고요. 그러니까 이렇게 큰 나무가 요 보면은 중간에 나이테가 있지 않습니까? 이 나이테를 가운데를 딱 뽀개 놓으면 그 다음에 굉장히 쉬워요. 근데 이게 그냥 도끼로 쳐가지고 처음에 이 분리를 시키는 게, 쪼개는 게 굉장히 힘들더라고요. 어떤 거는 나가는데 어떤 거는 아예 나가지가 않아요. 힘이 들고. 그래서 이제 요거 있지 않습니까? 요 나무를 쪼개는 요 쐐기를 박아가지고 중간에 벌려놓잖아요. 그 다음부터는 굉장히 쉽습니다. 한번 쪼개지면 굉장히 쉬워요. 근데 내가 실수로 요 나이테 말고 옆으로 하나를 깠더니 요거는 나가는데 요거 잘 안 나가요. 그래서 봤더니 요 나이테를 중심으로 치는 게 좋겠다 라는 하나의 노하우를 얻었고, 이 도끼를 하다 보면 도끼가 실수해서 땅을 칠 수가 있거든요. 근데 이제 제가 나는 자연이든가 어디 거기서 보니까 이렇게 타일을 놓고 나무를 뽀개는데 뽀개진 게 옆으로 튀어나가지도 않을 뿐만 아니라 도끼질을 실수를 하면 이 타이어를 치기 때문에 큰 위험도가 적다 라는 걸 어제 내가 경험을 했습니다.
아따 이놈들 아주 그냥 세상 모르고 자고 있구만. 응? 이놈들 해리야. 해리 어딨냐 해리. 어디 보자. 어디 안 보자. 해리야 너 눈 떴냐? 어? 해리 눈 떴어? 또 이놈 새끼 이거. 야 눈 좀 봐. 눈 좀 보여줘봐. 해리야 눈 좀 더 보여줘봐. 요거 표시하려고 꼴에다가 까먹어 칠해놨는데 엄마가 다 빨아먹어가지고 없어졌어. 응? 해리야 냄새 기억하고 있어. 잉? 눈을 뜰라고 그러네. 아 이제 내일쯤에 완전히 못 뜨고. 응? 처천이라고. 난 네 엄마가 아니야. 응? 난 네 엄마가 아니야 해리야. 자스마 엄마한테 젖달라고 그러지. 응? 아 근데 온순해. 낑낑거리지를 않아. 여기 주름이 목에 주름 있는 거니까 먹기는 참 잘 먹었어. 응. 아따 많이 컸다. 오메 이놈은 제일 젖을 못 먹었는가 조그만 놈이 눈은 벌써 떴네. 어디 보자. 우리 이러면 내가 도하라고 준 놈인데. 도하야 눈 떴네. 눈 떴네 진짜. 야. 제일 적은 놈이 눈을 제일 먼저 뜨는구만. 도하야. 아이고 눈 떴어. 아이고 이제 보여? 뭐가? 그래. 야, 너 임마 너 쏜이지? 아이고 이게 힘세다요. 이놈이 더 큰데 내 것보다. 이거 야 이거 힘세다. 이게 대장이었는데 보니까. 얘도 안 낑낑거리지 않네. 눈 좀 눈 떴네. 아.